హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. దిస్ ఈస్ తేజ. ప్రస్తుతం అంతా పాటు సీనియర్ జర్నలిస్ట్ దమ్ము బాలాజీ గారు. నమస్తే సార్. నమస్తే. సో ఒక విమానంలో భార్యాభర్తలు ఇద్దరు గొడవ పడితే ఆ విమానాన్ని సడన్గా ఎమర్జెన్సీ ల్యాండింగ్ చేయడానికి పైలట్ ప్రయత్నించారంట. సో పాకిస్తాన్లో వాళ్ళని అడిగితే వాళ్ళు ఒప్పుకోలేదు, దాన్ని మన ఇండియాలో ల్యాండ్ చేయడం జరిగింది, ఢిల్లీలో. సో దాని గురించి యాక్చువల్గా మ్యూనిక్ అంటే జర్మనీలో మ్యూనిక్ సిటీ నుంచి బ్యాంకాక్ వెళ్తున్న లుఫ్తాన్సా విమానం, అది ఇంటర్నేషనల్ వెరీ పాపులర్ విమానాల్లో సర్వీసుల్లో అదొకటి. LH772 విమానం పేరు. అది అర్జెంటుగా బుధవారం మార్నింగు 10:26 ఢిల్లీలో ఉండే ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్లో ల్యాండింగ్ అయింది. సో ఇది ఈ మధ్యకాలంలో జరిగిన ఒక విచిత్రమైన సంఘటనగా చెప్పుకోవచ్చు. మామూలుగా ఇటువంటి ఎమర్జెన్సీ ల్యాండింగ్స్ ఎప్పుడవుతుంటాయంటే ఏదైనా వాతావరణం బాగాలేనప్పుడు. ఆ మధ్య ఢిల్లీలో దాదాపు 16 విమానాలు వాతావరణం బాగాలేదని వివిధ ఎయిర్పోర్ట్లకి ల్యాండింగ్స్ పంపించారు. సో ఇటువంటి వాతావరణం బాగాలేనప్పుడు విమానాలు ఎమర్జెన్సీ ల్యాండింగ్ అవ్వడం ఒకటి ఉంటుంది. రెండవది మెకానికల్ ప్రాబ్లమ్స్ ఏమన్నా అనుకోకుండా తలెత్తినప్పుడు కూడా ఎమర్జెన్సీ ల్యాండింగ్స్ జరుగుతాయి. అట్లాగే మెడికల్ ఎమర్జెన్సీ, ఎవరికైనా మెడికల్ ఎమర్జెన్సీ. ఆ మధ్య ఒక అతనికి గుండెపోటు వస్తే విమానంలోనే 5 గంటల పాటు ఒక డాక్టర్ ట్రీట్ చేసి అతను బతికిచ్చాడు. అలాంటివి వస్తుంటాయి. హార్ట్ అటాక్స్ కావచ్చు, ఇంకేమన్నా ఆల్రెడీ ప్రాబ్లమ్స్ ఏమన్నా ఉంటే వాళ్ళకి అలాంటివి కూడా జరుగుతుంటాయి. అట్లా కాకుండా ప్రయాణికులు గొడవ చేయడం అనేది కూడా ఒక్కోసారి జరుగుతుంది. ఏదో ఒక రకమైన ప్రయాణికులు అన్రూల్ బిహేవియర్. ఈ మధ్య చాలాసార్లు ప్రయాణికులు యూరిన్ పాస్ చేయడం ఇలాంటివి కూడా జరిగాయి ఫ్లైట్లలో. ఒక్కోసారి తాగేసి విపరీతంగా. అక్కడ ఏంటంటే ఇంటర్నేషనల్ ఫ్లైట్లలో లిక్కర్ కూడా ఇస్తారు. ఆ లిక్కర్ ఎక్కువ గంటలు కూడా జర్నీస్ ఉంటాయి కాబట్టి ఆ లిక్కర్ ఫుల్గా తాగేసి గొడవలు చేయడం కూడా జరుగుతుంటాయి. అట్లా కాకుండా ఏదన్నా నేషనల్ కలామిటీస్ జరిగినప్పుడు, ఏదన్నా పెద్ద ఎత్తున ప్రమాదాలు జరిగినప్పుడు, లేదా కొన్ని దేశాల్లో సివిల్ వార్స్ ఉంటాయి, సైనికుల, ముఖ్యంగా ఆఫ్రికా దేశాలు అలాంటి వాటిలో, అటువంటి పరిస్థితుల్లో కూడా ఎమర్జెన్సీ ల్యాండింగ్ అనేది జరుగుతూ ఉంటుంది. అయితే ఇది మాత్రం ఒక వింత సంఘటన అని చెప్పుకోవచ్చు. భార్యాభర్తల మధ్య గొడవ వల్ల ఈ విమానాన్ని ఆపేశారు. అంటే బ్యాంకాక్ వెళ్తున్న మ్యూనిక్ విమానాన్ని భార్యాభర్తలు మధ్యలో గొడవ వేసుకొని అది ప్రయాణికుల భద్రతకే ప్రమాదం వచ్చే స్థాయిలో వాళ్ళిద్దరి మధ్య గొడవ అయింది. అదేమైందంటే ఇతను హస్బెండ్ ఏమో జర్మనీ దేశస్థుడు, ఈమెమో థాయ్ అమ్మాయి ఆమె. సో వీళ్ళిద్దరూ పెళ్లి చేసుకుని జర్మనీలో ఉంటున్నారు, ఇప్పుడు థాయిలాండ్కి వెళ్తున్నారు. సో వీళ్ళిద్దరూ కూడా ముందే గొడవ పడినట్టుగా అర్థమవుతుంది. ఎందుకంటే సపరేట్ PNR నెంబర్లతో ట్రావెల్ చేస్తున్నారు ఇద్దరు, సపరేట్ కంబైన్ టికెట్ కూడా తీసుకోలేదు వీళ్ళిద్దరు. సో ఏదో ఒక గొడవతోనే మొదలైనట్టుగా అర్థమవుతుంది. సో ఇతను మధ్యలోకి వచ్చేసరికి ఆమె లేచి వెళ్ళి క్యాబిన్ క్రూకి కంప్లైంట్ చేసింది. ఇట్లా నా హస్బెండ్ నన్ను బెదిరిస్తున్నాడు, నాకు ప్రాణభయంగా ఉంది, మీరు ఒకసారి ఇంటర్వ్యూ అవ్వండి, అతనికి చెప్పండి అని. సో వాళ్ళు చెప్పినా వినట్లేదు. చివరికి వాళ్ళు పైలట్ దృష్టికి తీసుకెళ్లారు. పైలట్ అప్పీల్ చేశాడు అతనికి, మీరు సైలెంట్గా ఉండండి, కామ్గా ఉండండి, మీరు దిగినాక, బ్యాంకాక్లో దిగినాక మీ ఇష్యూస్ ఏమైనా ఉంటే అక్కడ చూసుకోండి, ఇక్కడ ప్రయాణికుల భద్రత ముఖ్యం, అదంతా కూడా అప్పీల్ చేశాడు. కానీ ఆ హస్బెండ్ వినట్లేదు. అతను ఏం చేస్తున్నాడు అంటే అతనికి ఫుడ్ ఇచ్చింది ఇసిరేయడం బయట అందరి మీదకి. తర్వాత వాళ్ళు చలికి ఒక బ్లాంకెట్ ఇస్తారు, ఆ బ్లాంకెట్కి లైటర్తో నిప్పు పెట్టడానికి ప్రయత్నించాడు. సో పదే క్యాబిన్ క్రూ అందరూ వచ్చి అతన్ని ఆపడానికి ట్రై చేసినా అతను రెచ్చిపోతూనే ఉన్నాడు. దీంతో మొత్తం ప్రయాణికులకు కూడా ఒక రకమైన భయాందోళనకు లోనయ్యారు. సో దీనివల్ల భయాందోళనకు లోనైతే కూడా ప్రాబ్లం వస్తుంది. ఎందుకంటే మొత్తం ఫ్లైట్లంతా గందరగోళం అయితే కంప్లీట్ డిస్ట్రాక్షన్ వస్తుంది. పైలట్కి కూడా ఇదొక పెద్ద హెడేక్, ఒక భయం ఉంటుంది కదా, ఏం జరుగుతుంది లోపల అన్న ఒక టెన్షన్ వచ్చేసే అవకాశం ఉంది. అందువల్ల ఒక పక్క క్యాబిన్ క్రూ మీదకి ఇతను వెళ్తున్నాడు, ఇంకోవైపు తోటి ప్రయాణికుల్ని ఇబ్బంది పెడుతున్నాడు, ఇంకోవైపు ఇంకా డేంజర్ అది నిప్పు పెట్టేదాన్ని ట్రై చేస్తున్నాడు. అదేమన్నా పొరపాటున అయిందంటే అది చాలా డేంజర్. సో అందుకని వాళ్ళు ఏం చేశారంటే ఎమర్జెన్సీగా పాకిస్తాన్లో ల్యాండ్ చేద్దామని అనుకున్నారు. ముందు పాకిస్తాన్ వచ్చింది, పాకిస్తాన్ ల్యాండ్ చేద్దామని ఉంటే అక్కడ వాళ్ళు పర్మిషన్ ఇవ్వలేదు, అక్కడ కుదరదు ఇప్పుడు
ఇక్కడ ల్యాండింగ్కి కుదరదని వాళ్ళు చెప్పేశారు. వాళ్ళకున్న ప్రాబ్లమ్స్ ఉన్నాయి. దాంతో వాళ్ళు ఇమీడియట్గా ఢిల్లీలో ఉండే ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ని కాంటాక్ట్ చేశారు. సమస్య చెప్పారు వాళ్ళు. దాంతో వీళ్ళు పర్మిషన్ ఇచ్చారు. ఇక్కడ ల్యాండ్ అయింది. ల్యాండ్ అయిన తర్వాత ఈ జర్మన్ అతన్ని అక్కడ సిఐఎస్ఎఫ్ అని ఉంటుంది అన్నమాట, సెక్యూరిటీ అంటే సెంట్రల్ ఇండస్ట్రియల్ సెక్యూరిటీ ఫోర్స్ అంటారు. ఇది ఎయిర్పోర్ట్ సెక్యూరిటీని చాలా చోట్ల ఇదే చూస్తుంది. అందువల్ల ఎయిర్పోర్ట్స్ వాళ్ళకి ఇతన్ని అప్పగించారు. అప్పగించినాక ఇప్పుడు ఆమె ఏమో అంటుందంటే, నేను ఇక్కడ దిగను, నేను నా పాటి బ్యాంకాక్ వెళ్ళిపోతానని ఆమె చెప్పింది. ఆమెకు సపరేట్గా పిఎన్ఆర్ నెంబర్ ఉంది కాబట్టి ఇబ్బంది లేదు. ఇద్దరికి కానీ ఒకే పిఎన్ఆర్ నెంబర్ ఉంటే ఆమెను కూడా దించేయాల్సిన పరిస్థితి వచ్చేది. సో ఇప్పుడు అతన్ని మాత్రం ఇక్కడ దించేశారు. సో ఇప్పుడు డీజీసీఏ అంటే డైరెక్టర్ జనరల్ ఆఫ్ సివిల్ ఏవియేషన్ ఉంటారనమాట. ఈ డీజీసీఏ వాళ్ళు జర్మన్ ఎంబసీని కాంటాక్ట్ చేశారు, ఇక్కడ ఢిల్లీలో ఉండే జర్మన్ ఎంబసీని. ఇట్లా మీ ప్రయాణికుడు, మీ దేశ పౌరుడు ఇలా చేశాడు, సో మరి మీరు ఇప్పుడు ఇతన్ని మళ్ళీ జర్మనీకి మీరు పంపిస్తారా, లేకపోతే ఇక్కడ సెక్యూరిటీ ఫోర్సెస్కి అప్పగిస్తే మాత్రం ఇన్వెస్టిగేటివ్ ఏజెన్సీలకు అప్పగిస్తే అతన్ని అరెస్ట్ చేసి కేసు పెట్టాల్సి ఉంటుంది. సో దీని మీద ఒక డెసిషన్ తీసుకోవాలి, మీరు మాట్లాడితే దాన్ని బట్టి తీసుకుందాం. ఎందుకంటే జర్మన్ పౌరుడు కాబట్టి రేపు పొద్దున బయోలేటరల్ ఇష్యూస్ వస్తాయి, జర్మనీకి మనకు మధ్య ఇబ్బందులు కూడా వస్తాయి. ఏదో మా ప్రయాణికుడు చిన్న తప్పు చేస్తే మీరు అరెస్ట్ చేస్తారా అని రేపు పొద్దున అడిగే అవకాశం ఉంది. అందుకని జర్మన్ ఎంబసీని కాంటాక్ట్ చేశారు. సో వాళ్ళు ఇప్పుడు అతనితో మాట్లాడడానికి ప్రయత్నిస్తున్నట్టు తెలిసింది. అసలు మీరు ఇలా ఎందుకు చేశారని ఆల్రెడీ అతనైతే దిగిన తర్వాత క్షమాపణ చెప్పాడు. సో ఆ క్షమాపణ సరిపోతుందా, దీని మీద ఏమైనా ఎంక్వైరీ చేయాలా? ఎందుకంటే భార్య అయితే రిటర్న్గా ఏమి కంప్లైంట్ ఇవ్వలేదు, ఓన్లీ క్యాబిన్ క్రూకి తర్వాత పైలట్కి మాత్రం ఓవరాల్గా ఆమె చెప్పింది. రిటర్న్గా ఆమె ఎటువంటి కంప్లైంట్ భర్త మీద ఇవ్వలేదు. అరెస్ట్ చేస్తున్నాడని కానీ కొడుతున్నాడని కానీ అలా ఇవ్వలేనప్పుడు ఈ సమస్యని మరింత పెద్దది చేయడం ఎందుకనేది ఏవియేషన్ అధికారులు ఆలోచిస్తున్నట్టుగా తెలిసింది. ఎందుకంటే ఇది మళ్ళీ వేరే దేశానికి సంబంధించిన ఇష్యూ కాబట్టి, ఎందుకంటే ఈ దేశంలో ఏం జరగలేదు, అది ఎయిర్లో జరిగింది కాబట్టి. కానీ వాళ్ళు అప్పగించారు. ఇక్కడ అప్పగించినప్పుడు ప్రాపర్గా మన వాళ్ళు కాంటాక్ట్ చేశారు. సో వాళ్ళు వచ్చి ఇప్పుడు అతనితో మాట్లాడుతున్నారు. అతను ఏమైనా మళ్ళీ బ్యాంకాక్ వెళ్తాడా లేకపోతే జర్మన్కి వెళ్తాడా ఇవన్నీ చర్చిస్తున్నారు. ఎందుకంటే అతను తాయి భార్య కాబట్టి ఆమె దగ్గరికి వెళ్తానని కూడా అంటున్నాడని చెప్తున్నారు. సో ఒకవేళ అక్కడికి వెళ్ళాలంటే మళ్ళీ ఆమెకి ఇబ్బందులు ఉండొచ్చు కాబట్టి ఆమె అయితే క్లియర్గా చెప్పింది, నాకు ఇతనికి ఇంకా సంబంధం లేదు, ఇంత అల్లరి చేశాడంటే నా వల్ల ఇంత ఫ్లైట్ ఇది అయిందని ఆమె కూడా బాగా ఏడుస్తుంది, నా వల్ల ఫ్లైట్ ఇది అంది, అందరికి కూడా ఆమె కూడా క్షమాపణ చెప్పింది. ఎందుకంటే ప్రయాణికులు మొత్తం వాళ్ళ మీద ప్రెజర్ పడుతుంది కదా, మొత్తం వాళ్ళు వేసుకున్న ప్లాన్స్ అన్నీ చెదిరిపోతాయి. సో ఇప్పుడు కంప్లీట్ డిస్టర్బ్ అయిపోయింది, డిలే అయిపోయింది కదా ఫ్లైట్. సో అందువల్ల ఆమె కూడా క్షమాపణ చెప్పిందని చెప్తున్నారు. ఏదేమైనా ఇలాంటివి అప్పుడప్పుడు జరుగుతుంటాయి, కానీ ఇట్లా భార్యాభర్తల మధ్య జరగడం అనేది ఈ మధ్యకాలంలో ఇదే ఫస్ట్ టైం అని చెప్పుకోవచ్చు. ఏదేమైనా ఫైనల్గా ఒక పైలట్ తీసుకున్న నిర్ణయం అనేది కరెక్ట్ అనిపిస్తుంది ఇక్కడ. ఎందుకంటే అతను ఏమన్నా తగలబెట్టి అదేమన్నా అయింటే సివియర్ సేఫ్టీ ఇష్యూస్ అయ్యేది. సేఫ్టీ ఇంపార్టెంట్ కాబట్టి ప్రయాణికుల సేఫ్టీకి ఫస్ట్ ప్రయారిటీ ఇస్తారు. అసౌకర్యం అనేది సెకండరీ, సేఫ్టీ అనేది ప్రైమరీ. సో ఆ రకంగా డిసిషన్ అయితే కరెక్టే. ఓకే సార్, థ్యాంక్ యూ సో మచ్.